그렇다면 스승 백지영님의 어떤 노래 중에 OST 중에 좀 뺏고 싶은 이 곡은 내가 부르면 더 잘할 것 같은데 이 곡을 내가 가졌다면 참 좋았을 것 같은데 하는 곡 있으신가요? 그런 곡은 없지만 제가 굉장히 좋아하고 누구나 다 좋아하는 아이리스 OST 잊지 말아요. 너무 좋죠. 그 노래를 정말 좋아합니다. 그럼 짧게 또 들려주세요. 짧게요? 아쉬우니까. 우리 이제 헤어지네요. 같은 하늘 다른 곳에 있어도 부딪히 나를 잊지 말아요. 아니 상윤씨 뭐 하시는 거죠? 네? 귀 기울이시는 거예요? 아니 공간감이 좀 부족해서 콘서트 홀처럼 자체리법을 좀 보여줬습니다. 잘하시네요. 그래. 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 그런게 봐JS. hugega. 유지에 reformate it. 그래. Hey. 버린? 그러나 비유.